హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ఫాక్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేను మీ రఫీ. ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక క్యూట్ స్మార్ట్ ఫోన్ని అన్బాక్స్ చేసి దీనికి సంబంధించిన నా క్విక్ రివ్యూని మీకు షేర్ చేస్తాను. ఇది iQOO కంపెనీ వాళ్ళు రీసెంట్గా మన ఇండియాలో లాంచ్ చేసిన iQOO Z6 Pro 5G లేదంటే iQOO Z6 Pro 5G మొబైల్. దీని ఫీచర్స్ అలాగే ప్రైజింగ్ మాత్రం నిజంగా ఈ పర్టికులర్ బడ్జెట్లో ఎక్సలెంట్గా తీసుకొచ్చారు. అండ్ కార్డ్ ఆఫర్స్ ఇది ఇంకా మంచి టెంప్టింగ్ ప్రైజింగ్లోనే వీళ్ళు తీసుకొచ్చారనమాట. అండ్ ఈ ఫోన్ మీరు ఫిజికల్గా చూసిన తర్వాత ఖచ్చితంగా ఫిదా అయిపోతారు దీని డిజైన్కి, బిల్డ్ క్వాలిటీకి. ఇది ఒక కాంపాక్ట్ ఫోన్ అనమాట. జస్ట్ 6.4 ఇంచెస్ డిస్ప్లేతో తీసుకొచ్చారు. అండ్ ఈ డిస్ప్లే కూడా సూపర్ AMOLED డిస్ప్లే అండ్ 1300 నిట్స్ వరకు ఉంటుంది దీని బ్రైట్నెస్. సో దీనివల్ల ఈ ఫోన్ క్వాలిటీ అనేది డిస్ప్లే క్వాలిటీ సూపర్ ప్రీమియంగా అనిపిస్తుంది. అండ్ డిస్ప్లే క్వాలిటీ మాత్రం ఎక్సలెంట్ అనమాట ఈ ఫోన్లో. ఈ పట్ల బడ్జెట్లో రీసెంట్గా వచ్చిన ఫోన్స్లో మంచి డిస్ప్లేతో వచ్చిన ఫోన్ అని ఖచ్చితంగా చెప్పొచ్చు. అండ్ దీని బిల్డ్ క్వాలిటీ కూడా ఎక్సలెంట్గా ఉంటుంది. దీంట్లో స్నాప్డ్రాగన్ 778G 5G ప్రాసెసర్ కావచ్చు, గేమింగ్ 4D వైబ్రేషన్స్ కావచ్చు, ఇలాంటివి అన్నీ కూడా సూపర్గా తీసుకొచ్చారు. అండ్ ఇది 66 వాట్స్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. అండ్ బాక్స్లో ఛార్జర్ కూడా ఇస్తారు. అండ్ మంచి కెమెరాస్తో కూడా తీసుకొచ్చారు. ప్రైజింగ్ కూడా చాలా బాగుంది. ఒక లుక్ అయితే వేయండి. ఈరోజు మనం ఈ iQOO Z6 Pro 5Gని అన్బాక్స్ చేసి దీనికి సంబంధించిన డీటెయిల్స్ ఏంటనేది చూద్దాం. బాక్స్ పైన మీద రెగ్యులర్ iQOO ఫోన్ బాక్స్ సేమ్ ఒకేలాగా ఉంటాయి. జెడ్ స్టైల్లో కట్ చేసి ఉంటాయి. ఇది మీకు iQOO బ్రాండింగ్ ఉంటుంది టాప్లో. అండ్ బ్యాక్ సైడ్ దీనికి సంబంధించిన టెక్నికల్ డీటెయిల్స్ కూడా వీళ్ళు ఇక్కడ మెన్షన్ చేశారు. మన దగ్గర ఉంది 8GB ప్లస్ 128GB వేరియంట్, ఫ్యాంటమ్ డస్క్ అనే కలరు. అండ్ సార్ వాల్యూస్ కూడా ఇక్కడ మనకు మెన్షన్ చేస్తుంది. సార్ వాల్యూ హెడ్ కిమ్కి 1.15 వాట్స్ పర్ కేజీ ఉంది. బాడీకి 0.56 వాట్స్ పర్ కేజీ ఉంది. ఇది ఇంటర్నేషనల్ స్టాండర్డ్స్ ప్రకారం 1.6 కంటే బిలో ఉండాలి ఇండివిజువల్గా. సో యాజ్ పర్ ది స్టాండర్డ్స్ వీళ్ళు మెయింటైన్ చేశారు. అండ్ మన దగ్గర ఉన్న కలర్కి సంబంధించిన డీటెయిల్స్ అన్నీ కూడా ఇక్కడ ఉన్నాయి. అండ్ బాక్స్ ఓపెన్ చేస్తే బాక్స్ లోపల మీకు iQOO Z6 Pro 5G మొబైల్ ఉంటుంది. ఇది మన దగ్గర ఉంది ఫ్యాంటమ్ డస్క్. సింపుల్గా చెప్పాలంటే ఒక గ్రే కలర్, బ్లాకిష్ గ్రే కలర్ అని చెప్పొచ్చు. అండ్ దీంట్లో ఒక 66 వాట్స్ ఫాస్ట్ ఛార్జర్ ఉంటుంది. అలాగే Type-C కేబుల్ ఉంటుంది, యూజర్ మాన్యువల్ అండ్ మీకు ఒక మంచి క్వాలిటీ TPU కేస్ కూడా వీళ్ళు ఆఫర్ చేస్తున్నారు. సో ఇది బాక్స్లో వచ్చి కంటెంట్ అనమాట. అండ్ ఈ ఫోన్ మీకు 4700 mAh బ్యాటరీతో వస్తుంది. 66 వాట్స్ ఫాస్ట్ ఛార్జర్ మనకి బాక్స్లో సప్లై చేస్తారు. ఇది ఒక మంచి విషయం అని చెప్పొచ్చు అనమాట. ఇక దీనికి సంబంధించిన డిజైన్ అలాగే బిల్డ్ క్వాలిటీ విషయానికి ఒకసారి వెళ్తే ఈ ఫోన్లో నాకు బాగా నచ్చింది బిల్డ్ క్వాలిటీ అండ్ డిజైన్. చాలా కాంపాక్ట్గా ఉంటుంది ఫోన్. నేను రెగ్యులర్గా చెప్తూనే ఉంటాను, చిన్నపాటి ఫోన్లు వస్తే ఖచ్చితంగా ఒక లుక్ వేయాలి. మంచి ఫోన్లు, చాలా పెద్ద పెద్ద ఫోన్లు వాడి బోర్ కొట్టేసింది మనకి. చిన్న ఫోన్లు వస్తే చూడాలి. మనకి Asus 8Z కూడా తక్కువ ప్రైస్లో వస్తే ఖచ్చితంగా కొందామని నేను చెప్పాను కదా. కొంచెం డిస్ప్లే ఇది తక్కువ డిస్ప్లేతో వచ్చింది. రీసెంట్గా నేను అన్బాక్సింగ్ చేసిన వాటిల్లో చిన్న సైజు డిస్ప్లే ఫోన్ అనమాట. ఇది చాలా బాగుంది. అండ్ దీని బిల్డ్ క్వాలిటీ కూడా ఎక్సలెంట్గా తీసుకొచ్చారు. మీకు బ్యాక్ సైడ్ మెటాలిక్ ఫినిషింగ్తో ఉంటుంది. అండ్ మీకు గ్లాసీ ఫినిషింగ్ ఉంటుంది. పైన మీకు 2 సిలిండర్లు కూర్చోబెట్టినట్టు ఉంటుంది. పెద్ద పెద్ద కెమెరా మాడ్యూల్స్ ఉంటాయి. అండ్ 3 కెమెరాల సెటప్ కనిపిస్తుంది. సో దాంట్లో మెయిన్ కెమెరా 64 మెగాపిక్సెల్ మెయిన్ కెమెరాని యూజ్ చేశారు. అండ్ టాప్లో మీకు సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ ఉంటుంది. అండ్ సైడ్కి మీకు రైట్ సైడ్ ఏమో వాల్యూమ్ రికార్డ్స్ అలాగే పవర్ బటన్ ఒకవైపు ఉంటుంది. ఇది ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్తో వస్తుంది. సూపర్ AMOLED డిస్ప్లేతో వస్తుంది. అండ్ లెఫ్ట్ సైడ్ ఏమీ ఉండవు. బాటమ్ సైడ్ మాత్రం మీకు సిమ్ ట్రే వస్తుంది. ఇందులో మీకు డ్యూయల్ సిమ్ సపోర్ట్తో వస్తుంది. 2 5G సిమ్లు పెట్టుకోవచ్చు. 5G లేదు మన ఇండియాలో, గుర్తుపెట్టుకోండి. అండ్ మెయిన్ మైక్రోఫోన్ ఉంటుంది. Type-C పోర్ట్ ఉంటుంది. ఇక్కడ ఒక స్పీకర్ గ్రిల్ అయితే ఉంది దీంట్లో ఇస్తున్నారు. అండ్ మనకి దీంట్లో మీరు కొంచెం కాంప్రమైజ్ అవ్వాల్సిన విషయం ఏంటంటే ఇది రీసెంట్గా వచ్చిన ఫోన్స్ అన్నీ కూడా మనకి పంచువల్ కెమెరాస్తో వస్తుంటే ఇది డ్యూ డ్రాప్ నాచ్తో వచ్చింది. ఇది ఒకటి మీరు దీంట్లో కాంప్రమైజ్ అవ్వాలి. ఓకే అనుకుంటే, నాకు అది పెద్ద విషయమే కాదనుకుంటే ఖచ్చితంగా ఈ పర్టికులర్ బడ్జెట్లో ఇది మీకు చాలా మంచి ఫీచర్స్ అయితే ఆఫర్ చేస్తుంది అనమాట. సో ఓవరాల్గా చేతిలో పట్టుకున్నప్పుడు సూపర్ ప్రీమియంగా ఉంటుంది అండ్ చాలా కాంపాక్ట్గా ఉంటుంది. నాకైతే ఇది చాలా కాంపాక్ట్ అయితే అనిపిస్తుంది, చిన్న సైజు డిస్ప్లే కాబట్టి. అండ్ డిస్ప్లే క్వాలిటీ కూడా సూపర్గా ఉంటుంది. సో ఓవరాల్గా మాత్రం చేతిలో ఇన్ హ్యాండ్ ఎక్స్పీరియన్స్ ఉంది, సూపర్గా ఉంటుంది అనమాట. ఇప్పుడు ఈ ఫోన్ మనం బూట్ చేద్దాం. బూట్ చేసేటప్పుడు దీనికి సంబంధించిన టెక్నికల్ కాన్ఫిగరేషన్ అనేది చెప్తాను. iQOO Z6 Pro 5Gలో మీకు 6.4 ఇంచెస్ ఫుల్ HD ప్లస్ రిజల్యూషన్తో సూపర్ AMOLED డిస్ప్లే ఉంటుంది. ఇది HDR10+ సపోర్ట్ చేస్తుంది. 120Hz రిఫ్రెష్ రేట్తో వస్తుంది. అలాగే మ్యాక్సిమం బ్రైట్నెస్ దీనికి 1300 నిట్స్ వరకు ఉంటుంది. అండ్ దీంట్లో వాడిన ప్రాసెసర్ మనకి Qualcomm స్నాప్డ్రాగన్ 778G 5G ప్రాసెసర్ యూజ్ చేశారు. ఇది ఒక 6 nm ప్రాసెసర్ మీద బిల్డ్ అయిన ఆక్టోకోర్ ప్రాసెసర్. మ్యాక్సిమం క్లాక్ స్పీడ్ మీకు 2.4 GHz స్పీడ్ ఉంటుంది. దీంట్లో గ్రాఫిక్స్ ఏమో మీకు Adreno 642L GPUని యూజ్ చేశారు. దీనికి బ్యాక్ సైడ్ మొత్తం 3 కెమెరాలు ఉంటాయి. మెయిన్ కెమెరా 64 మెగాపిక్సెల్ కెమెరా, ఇది ఓమ్ని విజన్ సెన్సార్ అనమాట. రెండోది 8 మెగాపిక్సెల్ కెమెరా ఉంటుంది, ఇది అల్ట్రా వైడ్.
మూడోది 2 మెగాపిక్సెల్ మ్యాక్రో సెన్సార్ని దీంట్లో వీళ్ళు యూజ్ చేశారు. ఫ్రంట్ సైడ్ మీకు డ్యూ డ్రాప్ నాచ్లో 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరాని యూజ్ చేశారు. సో మ్యాక్సిమం వీడియో రికార్డింగ్ క్యాపబిలిటీ బ్యాక్ సైడ్ ఏమో 4K, ఫ్రంట్ సైడ్ ఏమో 1080 వరకు మీరు రికార్డింగ్ అయితే చేసుకోవచ్చు. ఇక దీంట్లో 4700 mAh బ్యాటరీ ఉంటుంది అండ్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. 66 వాట్స్ ఫాస్ట్ ఛార్జర్ మనకి బాక్స్ సప్లై చేస్తారు. ఇది ఒక మంచి విషయం చెప్పాలి. అండ్ ఇది 112 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. అలాగే ఫన్ టచ్ వాయిస్ లేటెస్ట్ వర్షన్తో వీళ్ళు తీసుకొచ్చారనమాట. సో ఇది దీంట్లో ఉన్న మెయిన్ హార్డ్వేర్ లెవెల్ ఫీచర్స్ ఆన్ పేపర్. ఇక దీనికి సంబంధించిన యూజర్ ఇంటర్ఫేస్ విషయానికి ఒకసారి వెళ్తే ఇది ఫన్ టచ్ వాయిస్ లేటెస్ట్ వర్షన్తో వస్తుంది. అండ్ ఇది మీకు లేటెస్ట్ 112 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. యూజర్ ఇంటర్ఫేస్ మాత్రం చాలా ప్రీమియంగా ఉంటుంది. మెయిన్గా దీంట్లో థీమింగ్ స్టైల్స్ మాత్రం చాలా ప్రీమియంగా అయితే అనిపిస్తూ ఉంటాయి. అండ్ ఒకసారి మనం యాప్స్ అబ్జర్వ్ చేస్తే దీంట్లో మీకు డిఫాల్ట్గా గూగుల్ డైలర్ వస్తుంది. అలాగే గూగుల్ మెసేజింగ్ యాప్తోనే ఇది అవుట్ ఆఫ్ ది బాక్స్ బూట్ అవుతుంది. అండ్ యాప్స్ కూడా ఒకసారి అబ్జర్వ్ చేయండి. దీంట్లో ఒక లాంచర్ కూడా ఉంటుంది, ఫన్ టచ్ వాయిస్ లాంచర్. సో దీంట్లో కూడా కొన్ని థర్డ్ పార్టీ అప్లికేషన్స్ అయితే వీళ్ళు ఇస్తున్నారు. అండ్ అవి మీరు అన్ఇన్స్టాల్ కూడా చేసుకోవచ్చు. బ్లోట్వేర్ అప్లికేషన్స్ అనమాట ఇవి. వాటిని మీరు తీసేసుకోవచ్చు. మీకు నచ్చని ప్రతి యాప్ కూడా దీంట్లోంచి మీరు రిమూవ్ చేసుకోవచ్చు. అండ్ ఒకసారి మన సెట్టింగ్స్లోకి వెళ్తే మీరు సెట్టింగ్స్లో డిస్ప్లే సెట్టింగ్స్లోకి ఒకసారి వెళ్తే ఇది మనకు 90Hz AMOLED స్క్రీన్ కదా. సో మీరు కావాల్సిన విధంగా మీరు డిస్ప్లే సెట్టింగ్స్లోకి వెళ్ళి రిఫ్రెష్ రేట్ని అడ్జస్ట్ చేసుకోవచ్చు. 90Hzలో పెట్టుకోవచ్చు, 60Hzలో పెట్టుకోవచ్చు, అలాగే స్మార్ట్ మోడ్లో కూడా పెట్టుకోవచ్చు అనమాట. ఇది ఒక ఆప్షన్ అయితే వీళ్ళు ఇస్తున్నారు. అండ్ ఇది ఒక సూపర్ AMOLED డిస్ప్లే. దీంట్లో మీకు ఆల్వేస్ ఆన్ డిస్ప్లే సపోర్ట్ ఉంటుంది. దీంట్లో కూడా రకరకాల ఫీచర్స్ అనేవి వీళ్ళు ఆఫర్ చేస్తున్నారు. డిఫరెంట్ స్టైల్స్ ఆఫ్ క్లాక్స్ కావచ్చు, డిఫరెంట్ స్టైల్స్ ఆఫ్ యానిమేషన్స్ కావచ్చు. ఆల్వేస్ ఆన్ డిస్ప్లేలో మీకు నచ్చింది దీంట్లో మీరు సెట్ చేసుకోవచ్చు. అండ్ ఇది iQOO ఫోన్స్లో అలాగే వివో ఫోన్స్లో ఉండే ఒక అడ్వాంటేజ్ ఏంటంటే దీంట్లో మీకు డైనమిక్ ఎఫెక్ట్స్ అని ఒక ఫీచర్ ఉంటుంది. ఎవరైతే సూపర్ AMOLED డిస్ప్లేలు వాడుతున్న iQOO ఫోన్స్ కానీ వివో ఫోన్స్ కానీ చూస్తే దాంట్లో మీకు స్పెషల్గా ఒక 10-15 ఫీచర్స్ ఉంటాయి అనమాట. డైనమిక్ ఎఫెక్ట్స్ అని చెప్పి దాంట్లో ఏంటంటే ట్రాన్సిషన్ యానిమేషన్స్ మార్చుకోవచ్చు, అలాగే ambient లైట్ ఎఫెక్ట్స్ మార్చుకోవచ్చు, అలాగే మీరు లాక్ స్క్రీన్ ఓపెన్ అవుతున్నప్పుడు స్టైల్ మార్చుకోవచ్చు, అలాగే ఐకాన్ మీద క్లిక్ చేస్తున్నప్పుడు వచ్చే యానిమేషన్ మార్చుకోవచ్చు. డిస్ప్లే మీద మీరు ఎక్కడ టచ్ చేసిన డిఫరెంట్ స్టైల్స్ పెట్టుకోవచ్చు. అలాగే ఫింగర్ ప్రింట్ యానిమేషన్ మార్చుకోవచ్చు, ఫింగర్ ప్రింట్ స్టైల్ మార్చుకోవచ్చు, కనిపించే విధానం మార్చుకోవచ్చు, ఫేస్ అన్లాక్ డిజైన్ మార్చుకోవచ్చు. ఇలాంటివి చాలా రకాల ఒక 10-15 ఫీచర్స్ అయితే వీళ్ళు స్పెషల్గా వీళ్ళు ఆఫర్ చేస్తున్నారు డైనమిక్ ఎఫెక్ట్స్ అనే ఫీచర్స్లో. సో చాలా బాగుంటాయి అవి. అండ్ ఒకసారి మనం అబౌట్ ఫోన్లోకి ఒకసారి వెళ్తే ఇది 112 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. అలాగే Qualcomm Snapdragon 778G 5G ప్రాసెసర్ ఇక్కడ మనకు మెన్షన్ చేశారు. సో మన దగ్గర ఉంది 8GB వేరియంట్ ప్లస్ 4GB వర్చువల్గా మీకు ర్యామ్ అనేది ఎక్స్పాండ్ అవుతుందని చెప్తున్నారు. 112 అవుట్ ఆఫ్ ది బాక్స్ అని చూపిస్తుంది. అలాగే ఇక్కడ మీకు లేటెస్ట్ సెక్యూరిటీ ప్యాచ్ అని వీళ్ళు తీసుకొచ్చారు, ఏప్రిల్ సెక్యూరిటీ ప్యాచ్. సో ఇది ఒక మంచి విషయం చెప్పొచ్చు. ప్రజెంట్గా ఎలాంటి అప్డేట్స్ అయితే దీంట్లో లేవు. అండ్ iQOO ఫోన్స్లో ఉన్న ఇంకొక ఇంట్రెస్టింగ్ ఫీచర్ ఏంటంటే మీకు ఎవ్రీ మంత్ సెక్యూరిటీ ప్యాచెస్ అనే వీళ్ళు ఆన్ టైంలో ఇస్తూ ఉంటారు. ఇది ఒక మంచి విషయం అని చెప్పాలన్నమాట. అండ్ కమింగ్ టు ద డిస్ప్లే క్వాలిటీ, డిస్ప్లే విషయానికి వెళ్తే నేను ఈ ఫోన్లో బాగా నచ్చింది నాకు డిస్ప్లే సైజు, డిస్ప్లే క్వాలిటీ కూడా 1300 nits వరకు ఉంటుంది. ఈవెన్ మీరు డైరెక్ట్ సన్లైట్లోకి వెళ్ళినా కానీ క్వాలిటీ అనేది చాలా ప్రీమియంగా మీకు కనిపిస్తూ ఉంటుంది. టెక్స్ట్ కూడా చాలా నీట్గా క్లియర్గా కనిపిస్తూ ఉంటుంది. అండ్ దీంట్లో నేను రకరకాల వీడియోస్ కూడా ప్లే చేసి చూశాను. వీడియో క్వాలిటీ కూడా ఎక్సలెంట్గా అయితే అనిపిస్తుంది. సో ఈ ఫోన్లో మీకు మెయిన్ కీ హైలైట్ డిస్ప్లే అనమాట. డిస్ప్లే విషయంలో మాత్రం సూపర్. అండ్ ఇది సూపర్ AMOLED డిస్ప్లే కాబట్టి మీకు ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్ వస్తుంది. అండ్ రకరకాల ఫీచర్స్ కూడా దీంట్లో వీళ్ళు ఆఫర్ చేస్తున్నారు. అండ్ కమింగ్ టు ద కెమెరా డిపార్ట్మెంట్, బ్యాక్ సైడ్ మీకు మెయిన్ కెమెరా 64 మెగాపిక్సెల్ కెమెరా. ఇది ఓమ్ని విజన్ సెన్సార్. ఓమ్ని విజన్ సెన్సార్స్లో ఉన్న అడ్వాంటేజ్ ఏంటంటే కలర్స్ అనేవి చాలా నీట్గా క్లారిటీగా కనిపిస్తూ ఉంటాయి. సో దీంట్లో క్వాలిటీ మాత్రం చాలా బాగుంది. మీరు ఇక్కడ స్క్రీన్ మీద కూడా అబ్జర్వ్ చేయొచ్చు. క్వాలిటీ మాత్రం కలర్స్ చాలా నీట్గా అనిపిస్తుంది. అండ్ హ్యూమన్ ఫేసెస్ కూడా మీరు చూడొచ్చు. సో నీట్గానే అనిపిస్తుంది. సో రకరకాల ఫొటోస్ కూడా నేను తీసాను, ఒకసారి అవి కూడా అబ్జర్వ్ చేయండి. అండ్ ఫ్రంట్ సైడ్ మీకు 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరా ఉంటుంది. సో దాని క్వాలిటీ కూడా సూపర్గా ఉంది. ఇక్కడ మీరు స్క్రీన్ మీద కూడా కొన్ని ఫొటోస్ తీసాను, అవి కూడా ఒకసారి చెక్ చేయండి. రెండోది 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ ఉంటుంది బ్యాక్ సైడ్. సో దాంతో కూడా ఫొటోస్ ఒకటి తీశాను, అది కూడా మీకు మంచి పెర్ఫార్మెన్సే ఇస్తుంది. సో ఓవరాల్గా కెమెరాలు అయితే దీంట్లో ఈ పర్టికులర్ బడ్జెట్లో యాక్సెప్ట్ చేయదగ్గ క్వాలిటీని ఆఫర్ చేస్తున్నాయి. అండ్ దీంట్లో మీకు 4700 mAh బ్యాటరీ ఉంటుంది. బ్యాటరీ సైజు 5000కి దగ్గరగా ఉంది ఇది. అండ్ సైజు కొంచెం తక్కువ ఉండటం వల్ల ఏమవుతుందంటే దీని ఓవరాల్ వెయిట్ కూడా చాలా తగ్గిపోతుంది. అందుకే చాలా లైట్ వెయిట్గా చాలా సింపుల్గా ఉంది ఫోను. అందుకే నేను చెప్తున్నాను చాలా క్యూట్గా ఉంటుంది ఫోను. అండ్ ఇది 66 వాట్స్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో కూడా వస్తుంది. ఇదొక మంచి విషయం. సో ఈ ఫోన్ మీకు స్టార్టింగ్ వేరియంట్ 6GB ప్లస్ 128GB వీళ్ళు పెట్టడం 23,999 దాకా పెట్టారు. ఐసిఐసిఐ కార్డు యూజ్ చేస్తే మీకు ఒక 2,000 రూపాయలు ఇన్స్టాంట్ డిస్కౌంట్ ఆఫర్ చేస్తున్నారు. సో అంటే మీకు 21,999 రూపాయలకు వస్తుంది. సో ఈ పర్టికులర్ బడ్జెట్లో మాత్రం ఈ ఫీచర్స్ అంటే స్నాప్డ్రాగన్ 778G 5G ప్రాసెసర్ కావచ్చు, 64 మెగాపిక్సెల్ కెమెరా కావచ్చు, మంచి క్వాలిటీ డిస్ప్లే కావచ్చు, అండ్ 1300
అండ్ నిట్స్ వర్క్ ఉంటుంది కాబట్టి బ్రైట్నెస్, డిస్ప్లే క్వాలిటీ చాలా బాగుంటుంది. అండ్ 4D గేమింగ్ వైబ్రేషన్స్ కావచ్చు, ఇలాంటివి 66 వాట్స్ ఫాస్ట్ ఛార్జింగ్ కావచ్చు, ఇలాంటి ఫీచర్స్ అన్ని కూడా ఈ పర్టికులర్ బడ్జెట్లో మీకు ఆఫర్ చేస్తున్న ఫోన్ అనమాట. ఇది ఒక లుక్ అయితే వెండి చాలా బాగుంది. ఎవరైతే చిన్నపాటి డిస్ప్లే కావాలి అంటే కాంపాక్ట్గా ఉండాలి, చేతిలో పట్టుకున్నప్పుడు చాలా సింపుల్గా ఉండాలి అనుకుంటారో వాళ్ళకి మాత్రం ఈ ఫోన్ ఖచ్చితంగా సజెస్ట్ చేయదగ్గ ఫోను. రీసెంట్గా లాంచ్ అయిన ఫోన్స్లో కొంచెం డిస్ప్లే సైజ్ తక్కువతో వచ్చిన ఫోను. అండ్ డిస్ప్లే సైజ్ తక్కువతోనూ అలాగే మనకి బెజల్స్ కూడా చాలా నేరోగా ఉండటం వల్ల ఈ ఫోన్ ఓవరాల్గా కూడా లుక్ అనేది చాలా ప్రీమియం అయితే అనిపిస్తుంది అనమాట. సో ఇది iQOO Z6 Pro 5Gకి సంబంధించిన ఫుల్ డీటెయిల్స్. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. మన ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తామండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.